자, 토니 베넷 하면은 그 유명한 I left my heart in San Francisco. 샌프란시스코에 내 마음을 두고 왔어요란 노래를 떠올리게 됩니다. 토니 베넷의 대표적인 노래입니다. 이 곡은 샌프란시스코의 공식 주제곡으로 오랜 시간 미국 국가와 함께 시를 상징하는 노래로 불려왔습니다. 2018년에는 culturally, historically, or artistically significant. 문화적으로, 역사적으로 또는 예술적으로 중요한 의의를 지녔기에 Library of Congress, 미 의회 도서관이 되겠습니다. LC의 의회 National Recording Registry, 국립 기록 등록부의 보존 대상으로 선정되기도 했습니다. 그리고 샌프란시스코로 노래한 또 다른 노래, 스캇 맥켄지가 부른 샌프란시스코. 여러분들이 잘 아시는 멜로디. If you're going to San Francisco, be sure to wear sunflowers in your hair. 라고 부르는 스캇 맥켄지의 샌프란시스코도 물론 유명합니다만은 그 노래보다는 이 노래가 샌프란시스코를 대표하는 대표적인 노래이다 라고 잘 알려져 있습니다. 돌아와요 부산 항해가 우리 부산시를 대표하는 노래이듯이 그렇습니다. 샌프란시스코 하면은 저 멀리 보이는 유명한 엘크트레스 감옥도 보이고 또 노래 속에도 나오는 높은 언덕과 그 언덕을 오르내리는 케이블카, 또 무엇보다도 우리에게는 금문교를 빼놓을 수 없습니다. 골든 게이트 브릿지라고 알려진 금문교. 그리고 부두가로 번역되는 워터프런트도 역시 샌프란시스코의 명물 중에 하나입니다. 특히 아침 안개 자욱한 샌프란시스코를 연상해 보면은 참 낭만적인 도시인 것 같습니다. 구글의 본사라든지 스탠퍼드 대학이라든지 UC 버클리라든지 미국의 유명한 대학들도 그 주변에 많이 위치하고 있습니다. 이 노래는 1954년에 쓰여졌는데요. 조지 코리가 작곡을 하고 드글라스 크로스가 가사를 썼다고 합니다. 토니 베넷은 1962년 샌프란시스코 공연에서 이 노래를 처음 불렀고요. 그리고 여담으로 샌프란시스코 자이언츠, 유명한 프로야구팀, 샌프란시스코 자이언츠는 홈 구장인 오라클 파크에서 승리할 때마다 이 노래를 연주한다고 합니다. 그리고 토니 베넷은 1993년 캔들스틱 파크의 홈 개막전과 2002년 및 2010년 월드 시리즈 개막전을 포함하여 여러 번에 걸쳐 자이언트의 게임에서 이 곡을 라이브로 불렀다고 합니다. 그들은 아마 아주 위대한 노래이고 멋진 도시 샌프란시스코에 관한 위대한 노래라고 이야기합니다. It's a great song about the great city 라고 표현하고 있습니다. 그리고 또한 가지는 이 노래는 캐나다에서 트레일러 파크에 거주하는 저소득층의 주인공들의 사소한 범죄를 저지르며 생활해 나가는 그들의 휴머니즘에 관한 스토리를 담은 드라마 트레일러 파크 보이즈의 배경으로 많이 활용되었습니다. 캐나다에서는 꽤잘 알려진 드라마였던 것 같습니다. 자, 그 노래의 분위기는 다음과 같습니다. 처음에 The Loveliness of Paris로 시작합니다마는 파리스와 로마라는 두 도시를 끌어들입니다. 인류가 만들어낸 거대한 소용돌이를 친 역사적인 도시들, 슬프도록 많은 것을 집어삼키고도 아름다움을 감춘 파리의 센강, 로마의 화려한 영광도 다 하루아침의 꿈이었구나. 나는 지금 이 세상 가장 바쁜 도시 뉴욕의 맨해튼에서 홀로 고독하게 잊힌 존재로 살아가고 있어. 그래, 왜 내가 고향이 없던가?
내가 그곳에는 사랑하는 사람이 없던가? 그러면서 마음은 고향으로 돌아갑니다. 아름다운 마음, 베이비에 샌프란시스코 베이에 둘러싸인 내 고향. 돌아가고 싶구나. 그리고 그곳에 두고 온 고향의 순이도 생각이 나는구나. 내 몸은 여기 도시에 10년에 묻혀있지만은 내 마음은 항상 내 고향 바닷가로 가 있지 않는가. 언덕이 저 높은 곳에서 그 언덕들이 나를 부르기도 하는구나. 그 언덕까지 오르는 작은 전차들이 있는 그곳, 그 전차들은 마치 하늘로 올라가는 듯 하는구나. 때로는 아침 안개에 냉기를 느끼기도 하겠지만은 나는 상관 안 해. 내 고향아 기다렸다오. 푸른 바다가 바람에 일렁이는 그곳. 내가 그 고향으로 돌아갈 때내 고향의 금빛 태양이여 날 위에 비춰줘라고 노래하고 있습니다. 슬프도록 아름다웠던 우리 지난날의 사랑을 다시 느끼게 해 주시라고 노래하고 있습니다. 자, 이 노래 토니 베넷의 I Left My Heart in San Francisco 라는 노래 감상해 보시겠습니다. 감사합니다.